โต้ษตั๋วเต้าจ๊างอ้างว่ามีใน โต้ษเปิ้นเต้าไห้ขออาศัยจ๋นเสี้ยง ผ้าบ่ฝนจ๊างเป๋นขี้เมียง มีเงินหมอบเลี้ยงบ่ดีเลี้ยงงานป้อย หล่อแต๊ก็หน จนแต๊ก็ถอย คนอู้ขี้ผอยนะเจื้อหอยปากเบว จักไขว้ดังเหนียวเหลียวหาไม้คอน น้ำเย็นป๋าคอนน้ำฮ้อนป๋านี เหล้าฮ้ายกิ๋นปี๋ เหล้าดีกิ๋นกวย อะลิงคิงคองจ้อนยองกู้ถ้วย เมื่อเฮาล้างส้วยพัดต้องไปมา ปี้กับน้องร่วมต้องป่องขา ยังมีกำจ๋าผิดกั๋นโขดยอ ซื่อจ๊างเหลือขอสะเดาะหลากไม้ ไก่ปู้เจ้าเล่ามันเป๋นใจ๋เห็น ก๋านจ๋ำเป๋นเขาเย็นจ๋ำนึ่ง คนเฮาจะต๋ายบ่กำบ่มึง น้ำบ่ยิ่งขอนตึงบ่ลอย กำละบ่มีหมาขี้ยองผอย ไม่หล่อลงดอย ตึกไหนตึกหั้น หนูตกถังข้าวสารต้องงานเออเฟอ น้ำเย็นป๋าคอนน้ำฮ้อนป๋าต๋าย บางทีเป๋นนายบางรายเป๋นข้า บ่ดีตี๋ก๋องแข่งกับเสียงฟ้า บ่ดีขี่ม้าหกตวยต๋าวัน ตุ้มพระลายหมาเห่า คนกำเก่าผิดกั๋น เก่าบ่จักตี้คัน จั้งป๋าเงื้อยง สามเปียกได้บุงละหมดถุงบ่ค้าง เป๋นว่าไว้ก่อน สาระยามตอน ย้อนตะวันแลงวันศุกร์ เฮาได้มาเติงมาจ๋ากั๋น อี่ป้ออี่แม่คนฟังรายก๋าน วิทยุตะกี้มันคลื่นแทรกไปไปมามา บัดเดี๋ยวนี้ดีแล้วเนาะ ก็เลยเปิดกำเก่าเล่าเป๋นกำซอ หื้ออี่ป้ออี่แม่ได้ฟังกั๋นไปเนาะ เปื้อเป๋นก๋านฟังย้อนหลัง ย้อนยุค ย้อนใจ๋ หื้ออี่ป้ออี่แม่ได้ฟังกั๋นตะกี้เนาะ กำเก่าเนาะ จับหนอนใส่ห้า ลากม้าหื้อเสือ ปี้เขยน้องเมียไว้ใจ๋บ่ได้ อี่โล ได้ฟังกั๋นไปเป๋นอย่างๆ อี่ป้ออี่แม่เนาะ มันก็จับใจ๋กั๋นพ่อง จับใจ๋กั๋นพ่อง ก็เป๋นกำสอน แต่เป๋นบทลำนำ เป๋นกำจ้วยกำซอพ่อง หื้ออี่ป้ออี่แม่ได้ฟังยามตะวันหย่อน มันเปิงกับเวลานี่เนาะ บ่าเดี่ยวก็ได้มาปะมาปบกับเสน่ห์กาหลงพระอาจ๋ารย์เหมือนเดิม อี่ป้ออี่แม่เนาะ ก๋านงานกะที เยียะก๋านอยู่ตะกี้ก็แต่งต้นคา แต่งดอกไม้ เสียบไม้หีบ ทำอันกฐิน อาจจะมีวันตี้ 25 เนาะ อี่ป้ออี่แม่เนาะ วันนั้นสลากแล้วไป ก็กฐินก็มาเติงแหม ก็ต้องทำงานกั๋นไป ดูกั๋นไป จ้วยคนเฒ่าคนแก่ก็เต็มวัดเต็มวา อี่ป้ออี่แม่ ช่วงนี้มันช่วงเทศกาล เดี๋ยวป๋นกฐินแล้วก็เดือนยี่แหม มันก็ปูนไปเป๋นอย่าง เป๋นอย่าง อี่ป้ออี่แม่เนาะ ตังอาตมาภาพ ก็จะมีกฐินก็ประมาณวันตี้ 25 นี่ใก้จะแผวนี่ละ ดาขอกดาครัวคนเฒ่าเต็มวัดเต็มวัดตึงวัน งานกฐิน เพราะอาตมาภาพก็ได้สร้างศาลาปะเรียน ตี้รับรองพระเจ้าพระสงฆ์ อาคันตุกะ เปิ้นขึ้นใต้ล่องเหนือ วัดอาตมาภาพมันเป๋นตี้จร คนก็มานอนละอ่อนก็มาเฮียนหลายอย่าง ก็ยังบ่ลุกบ่แล้วกำเตื้อนะ ก็ยังแหมประมาณ 60 เปอร์เซ็นต์นะ ว่าได้กฐินนะ ก็ปี๋ไหนก็ไปเปาะกั๋นฮอมกั๋น หื้อมันได้ก่อยสร้างก่อยแป๋งไปต๋ามลำดับเนาะ เฮาก็บ่ได้เฮ่งได้ฮ้าวหยัง อันกฐินอาตมาภาพก็มีวันตี้ 25 ตุลานี่ อี่ป้ออี่แม่ ถ้าคนใดเจตนาจะฝากกิ๋นฝากตานบุญกิ๋นบุญตานก็ฝากกับอี่ป้ออี่แม่คนฟังรายก๋านตวยก็ได้เนาะ เพราะว่าก๋านสร้างวัตถุสถาน สร้างเสนาสนะต่างๆ มันก็ย่อมใจ๊ปัจจัย อี่ป้ออี่แม่ก็งานตี้ก็ฮู้หันกั๋นอยู่เนาะ ปัจจัยก๋านดำเนินงานหรือว่าก๋านหากิ๋นปัจจุบันมันก็ยาก ว่าเปิ้นว่าตั๋วว่าเฮา บ้านนอกในเวียงเหมือนกั๋นหมดเนี่ย ถ้าเฮาจะไปเฮ่งไปห้าว ใค่กึ๊ดใค่สร้าง ก็สร้างมานี่ได้ 3 ปี๋ละ อี่ป้ออี่แม่เนาะ ก็หื้อมันลุล่วงสักปี๋หน้าปี๋ใน ถ้ามันสำเร็จ ก็ถือว่าจะเป๋นชะตานาบุญ ก็ฝากบุญกิ๋นบุญตานกับคนฟังตวย อี่ป้ออี่แม่เนาะ ตังว่าอาตมาภาพวันตี้ 25 เหมือนกั๋นเนาะ ตังสถานีประกาศเรื่อยๆ เหมือนกั๋น แต่วันนี้ก็ถือโอกาสได้ประกาศบอกบุญของตั๋วเก่าตวยเนาะ เพราะก็บ่ลำได้อู้ ก็วันตี้ 25 เนาะ เวลาประมาณ 10 โมง 11 โมงนะ มีก๋านสืบชะตา ประมาณ 9 โมงเกิ่งเถิง 10 โมง 11 โมง ก็แห่องค์กฐินเข้าวัด ก็เป๋นก๋านจันทร์ลงพุทธศาสนา สร้างสรรค์ไป สิ่งตี้อันใดดีเฮาก็สร้างไปแป๋งไป อี่ป้ออี่แม่เนาะ ฝากไว้บุญกิ๋นบุญตานเนาะ เฮาก็มาฟังรายก๋านกั๋นต่อ อี่ป้ออี่แม่คนฟังรายก๋าน วันนั้นก็ได้อู้กั๋นไป วันนี้ต๋อนเป๋นต๋อนสุดท้ายละ อู้เรื่องกำว่าบ่ดีเนาะ กำว่าบ่ดีมีหยังปะเริ่ม มีอะหยังพ่อง ก็ได้อู้ได้จ๋ากั๋นไปแล้ว ก็ว่าบ่ดีนึ่ง บ่ดีอู้ล้ำตั๋ว บ่ดีเข่งหัวล้ำบ้าน บ่ดีต้านลมหัวปี๋ บ่ดีต้าตี๋ผีป่าจ๊า บ่ดีต้าผีป่าจ๊า บ่ดีเล่นมีดพร้าขี้เมี่ยง บ่ดีเถียงขี้เหล้า บ่ดีเป้าผีบ้า บ่ดีกล้าหาญกำปาก บ่ดีถากเสาเฮือน บ่ดีตักเตือนนักเลง บ่ดีเฮ่งตวยจู้ บ่ดีขู่เปิ้นหงอ บ่ดีย่อเจ้าตี้ นี่ บ่ดีขี่รถโวย บ่ดีตวยขี้ลัก ว่าวันหั้น บ่ดีตวยขี้ลัก และแหมอันนึ่งก็คือบ่ดีฮักเมาเมียเปิ้น อันนี้ก็คือผิดศีลข้อ 3 พระพุทธองค์ก็ทรงบัญญัติไว้ หรือว่าจี้แจงไว้ว่าก็บ่ดี เฮาว่ากั๋นตึกนี้เนาะ วันนี้จะเอาหื้อจบ ยังเหลือกี่อันตี้บ่ดีกี่อย่างเนาะ เฮาจะว่าลำดับไปตึกไหนตึกหั้น อี่ป้ออี่แม่เนาะ ถ้ามันหมดเวลาก็ต๋ามเวลา บ่ดีฮักเมาเมียเปิ้น วันนั้นว่าตึกนี้ อันต่อไปเปิ้นว่า บ่ดีเอิ้นผีต๋าย แฮ บ่ดีเอิ้นผีต๋าย คนบ้านเฮานี่มันจั่งถือเนาะ อี่ป้ออี่แม่เนาะ บางคนก็แปลกนะ กำว่าผีต๋ายก็คือคนตี้อยู่ตวยกั๋นไป หรือว่าห่างหายต๋ายกั๋นไป พลัดพรากจากตี้จ้องตี้บ้าน ก็คือความต๋ายเข้ามาพลัดพราก เอิ้นผีต๋าย บางคนตัดใจ๋บ่ได้ ผัวกาเมียกา ลูกเต้าเหล่าหลานได้ต๋ายไป คนเมืองนี่เฮาถือ อี่ป้ออี่แม่ บางคนเนี่ย โอ้ กิ๋นข้าวแลงแล้ว เอาถ้วยแก๋งเนี่ย บ่ดีล้าง อี้นะ บ้านเฮาถือกั๋นเนาะ อันนี้ฮีตคนเมืองนะ เฮาบ่ได้อู้ต๋ามในตางกำสอนพุทธศาสนา แต่ว่าได้หลักความเจื้อ บางคนก็ว่า โอ้ บ่ดีล้างเด้อ บ่ดีขดข้าวยามแลง บ่ดีล้างแก๋งยามค่ำ อยากกิ๋นแล้วเอาใส่ตู้หั้น เปื้อว่าป้อแม่กาตี้เปิ้นได้ต๋ายลาจากไป มาแอ่วบ้านแอ่วจอง เปิ้นว่ากั๋นจาอั้น ลูกเต้าเหล่าหลานตี้เขาอั้นกิ๋นตานไป เขาอาลัยหาบ้านหาจอง เขาจะมาเปิดมากอยผ่อ บ่ได้กิ๋นอ้ายข้าวอ้ายแก๋งพ่อง มากิ๋นอ้ายข้าวอ้ายแก๋ง บ้านเฮาจะเป๋นอย่างอั้น แต่ว่าบ่ดีเอิ้นผีต๋ายเนี่ย บางคนใจ๋ติดใจ๋ต่อย อี่ป้ออี่แม่ ต๋ามตี้อาตมาหันละ เป๋นตี้ปรึกษาด้านความฮู้สึกของหลายๆ คน บางคนก็ไปติดอยู่แต่นะ ลูกต๋ายทำใจ๋บ่ได้เป๋น 3-4 เดือน 4-5 ปี๋ ฮ้องจะกิ๋นข้าว อ้ายมาเน่อ หล้ามาเน่อ กิ๋นข้าว เอี้ย นี่ เอิ้นผีต๋ายก็คือว่าเจิญจวนสิ่งตี้เฮาบ่ฮู้บ่หัน หรือสิ่งตี้ลี้ลับ บางคนก็ ขนาดคนเฮาเนี่ยจะไปกิ๋นข้าวต้งข้าวสวน ไปแฟะไปป่า อันนั้นเปิ้นฮ้องว่าต้อน เอี้ยเนาะ เฮาจะกิ๋นก็ต้อนเจ้าตี้เจ้าตางเหียก่อน อันนั้นยังมีก๋านเคารพ ก็คือก๋านว่ามานั่งนี่ มาเซานี่ มาทำไร่ทำสวนนี่ ก็มีก๋านเคารพสถานตี้แม่ธรณี สิ่งตี้ปกปักฮักษา หื้อผ่อข้าวผ่อนา ผ่อต้งผ่อสวน ไปหื้อมดหื้อแมง หื้อหนูหื้อไหนมากวนมาคุยเนาะ แห บางคนใจ๋ติดใจ๋ต่อย ผัวต๋ายละไป อาลัยใจ๋ข้อง กิ๋นข้าวกิ๋นน้ำเป๋นโศกเป๋นหมอง เฮาว่าฮักกั๋นแต๊ ฮักกั๋นดีๆ ก็ดี แต่คนเฮาเปิ้นว่าจากเป๋นก็จากต๋าย เปิ้นว่าจากกั๋น จากเป๋นน่ะ จากต๋ายเนี่ย มันก็คือจากเหมือนกั๋น บางคนก็ไปมีคนอื่น นอกอกนอกใจ๋ไปกั๋นน่ะ ส่วนตี้เขาไปมีใหม่ กั๋นนะ เพราะว่าไปฮักเมาเมียเปิ้น ฮักเมาผัวเปิ้น มันบ่ดี ตี้ว่าเอิ้นผีต๋ายเนี่ย เปิ้นว่าฮ้องผีเข้าบ้านเข้าจอง หมู่นี้บ่ดี สิ่งหมู่นี้มันจะหื้อโต้ษ บ่ได้หื้อกุณ คือว่าบ้านเฮานี่ถือว่าต๋ายเป๋นผี หนีเป๋นเปื้อน จะไปอาลัยใจ๋คองมันหยัง คนเฮาต๋ายไปแล้ว คนเฮาไปทำใจ๋บ่ได้ บางคน ไห้เป๋นน้ำหูน้ำต๋า อู้บ่ได้ก็กัดอก อู้บ่ได้ก็ไห้ อาลัยหาลูก อาลัยหาเต้า อาลัยหาผัว อาลัยหาเมีย จิตใจ๋อยู่พะวาพะวง อันนี้ฮ้องว่าตัดบ่ได้ ตัดบ่ขาด ไปยึดติดกับสิ่งตี้เขาจากไป ถ้าเปิ้นจะหื้อต๋ายไปตวยกั๋นแต๊ไปก็บ่ไป แล้วหื้อต๋ายแต๊ก็บ่ไป ก็ตัดใจ๋บ่ได้เนี่ย คนเฮาเปิ้นต้องเอาธรรมะมาเป๋นตี้เจิ่ง ตี้เปิ้ง ตี้จั้ง ตี้เปิ้ง เอิ้นผีต๋ายเนี่ย คนเฮาเนี่ยเอิ้นผี เอิ้นกั๋นข้ามบ้าน แม้แต่เอิ้นคนเป๋น เปิ้นยังเอิ้นกั๋นดังเนาะ มากิ๋นข้าวเว้ย เห็นนะ มา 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 เหีย เปิ้นว่าบ่ดีเอิ้น เปิ้นว่าสิ่งตี้บ่ดีมันก็เหมือนกับว่าก๋านเชื้อเชิญเข้ามาอยู่ในบ้านในจอง สิ่งตี้เป๋นอวมงคล สิ่งตี้เป๋นสิ่งดีจะเข้ามากล้ำกลายอีโล เปิ้นว่าอั้นนะ คนเก่าเปิ้นถือไว้ เพราะมันเป๋นกำเปิ๊กกะเดอเนาะ เอิ้นผีต๋าย บางคนอาลัยหาลูกหาเต้า แป๋งขันข้าวไว้หน้าบ้านหน้าจอง บัดดีอี่ป้ออี่แม่ ผีลูกผีเต้า ผีป้อผีแม่ ผีปู่ย่าต๋ายาย มันจะได้มาตึงวัน ผีอื่นเข้ามามันก็เหมือนกับว่าเฮาเปิดตางหื้ออยู่ สิ่งนั้นก็จะมาสะมะแอบแฝงเยียะหื้อบ้านเฮาอยู่วุฒิจ๋ำเริญ อยู่ไปก็ม่วนใจ๋ มีกำผิดกำเถียง เป๋นโรคภัยไข้เจ็บ เป๋นเจ็บไข้ได้ป่วย นี่ เปิ้นว่าบ่ดี คนเฒ่าคนแก่จะกิ๋นข้าว เปิ้นก็บ่ดีเอิ้นกั๋นข้ามบ้านข้ามจอง แม่นก่อ อี่ป้ออี่แม่นะ คนเฒ่าคนแก่นี่เฮาถือ เอิ้นผีต๋ายนี่มันดีเนี่ย เอิ้นคนผีต๋าย คนตี้ต๋ายไปแล้ว แต่แบ่งกำกิ๋นไว้ก็บ่ดี เปิ้นว่ากิ๋นแล้วบ่ดี คดข้าวแลงบ่ดี อันล้างแก๋งยามค่ำ มันก็เป๋นจะเอี้ยะ คือว่าเอาไว้เผียในเผียหนู เผียนก เผียแมงสมแมงสาบ เฮาก็ว่ากั๋นไปเนาะ เปิ้นว่ากั๋วว่าผีคนตี้ต๋ายไปเป๋นญาติปี้น้อง มาแอ่วบ้านแอ่วจอง บ่าค่ำคืน ถ้วยฟัดคิงคองคิงคอง หั้นหั้น มาแต๊นะสู อีโล มาเซาะงมถ้วยงมจ๊อน นี่เปิ้นว่าอั้นนะ บ่ดีเอิ้นผีต๋าย เฮาบ่ถ้าเอิ้นถ้าจ๋าเนาะ เฮาจะใค่ถ้าเอิ้นถ้าจ๋าก็คือไปทำบุญอย่างเดียว ตานขันข้าวขันน้ำ ตานสังฆทานขันข้าวขันป๋า ไปหาด้วยจิตด้วยใจ๋ หยาดน้ำ ยะถาของผี ยะถาว่าสัพพีติโย เฮาก็ยกมือไหว้ หยาดน้ำหื้อหมดเนี่ย เปิ้นตึงว่าอั้น หยาดน้ำนี่หื้อหยาดคนเดียวเนาะ ตั้งจิตตั้งใจ๋ เอาไปตานกับตุ๊เจ้า บางคนเอาไปหื้อตุ๊เจ้าหยาดหื้อหมด มันเป๋นก๋านตุ๊เจ้า มันจะว่าเป๋นตุ๊เจ้าตานหื้อคนบ้าน ศรัทธาเอามาตานคือหยาดน้ำตานตอดไป ฝากตุ๊เจ้าเป๋นไปรษณีย์เอาไปส่ง เนี่ย เปิ้นว่าบ่ดีเอิ้นผีต๋าย อี่ป้ออี่แม่คงเข้าใจ๋เนาะ เอิ้นผีต๋ายหรือว่าก๋านเชื้อเชิญสิ่งตี้บ่ดีเข้าบ้านเข้าจอง อย่าทำ อันนี้บ่ดีเอิ้นผีต๋าย อันต่อไปคือเปิ้นว่าบ่ดีขายของฝากเนาะ บ่ดีขายของฝาก อันเนี้ยสำคัญตี้สุด คนเฮาจะสัจจะแต๊ซื่อใสต่อกั๋น หรือว่ามีความซื่อตรงต่อกั๋นเนาะ ยังมีไออยู่น้อยๆ อี่ป้ออี่แม่ หนนี่เป๋นอันจะว่าเจ็บคอก็บ่แต๊นะ มันคอมันแห้งได้เป๋นติ๊ดเป๋นเดือนนะฮะ เสียงมันหายไปหน้าสื่อนะ ก็ยังฟื้นดีเตีย บ่ดีขายของฝาก เปิ้นฝากของคนนั้นคนนี้ไป ปี้แก้ว ปี้มี ปี้สม ปี้สา ปี้มา ปี้มัน แน่ เปิ้นว่าฝากคนนั้นคนนี้ เอาของไปหื้อตั๋ว ไปหั้นกามานี่กา ไปบ้านนั้นบ้านนี้ แล้วเปิ้นฝากหื้อคนนี้คนนั้นจิ่มเน่อ ลางคนก็เอามาฝากไว้กับบ้านกับจองว่า พวกหั้น เฮาเอาของเปิ้นไปกิ๋นเนี่ย กำว่าฝาก ขายของฝากคือเอาไปกิ๋นก็แม่น เอาไปขายต่อก็แม่น หรือเอาไปกิ๋น เอาไปใจ๊ด้วยความบ่ชอบธรรม หรือว่าถือวิสาสะเปิ้นของฝาก เหียวันหน้าวันต๋าเปิ้นปิ๊กมาถามนะ โอ้ ตั๋วถาแล้ว เปิ้นไปบ้านเปิ้นปะ เปิ้นเอาฝากปี้แก้วหั้น เห็นลอ ปี้แก้วไหน ปี้แก้วบ้านโป่ง วันไหน ปี้แก้วกาดโป่ง เอาฝากปี้แก้วหั้น เปิ้นเอาหื้อก็ เปิ้นได้ครับ โอ้ ตั๋ว เห็นลอ อันลูกเปิ้น ลูกตังกรุงเทพฯกรุงไทยมา เขาเอาป๋าหมึกป๋าแห้งเอามาฝากเปิ้นกิ๋นคนเดียวกำเสี้ยง เปิ้นกึ๊ดหาตั๋ว อีหลอ บางคนนะ เปิ้นก็เลยเอาไปฝากตั๋วมันอยู่บ้าน เปิ้นจะเอาห้อยไว้ก็กั๋วหมากั๋วแมว เปิ้นก็เลยเอาไปฝากปี้มีไว้หั้น เอ๋ล่ะ ไปฝากปี้แก้วไว้หั้น อีหลอ เปิ้นได้หอ เอ๋ ต่อไปเขาก็จะเจื้อหน้าเจื้อต๋า ในความเจื้อใจ๋นี่บ่มีละ โอ้ คนคนนี้บ่ดีโล คนคนนี้เป๋นคนไว้ใจ๋บ่ได้ เปิ้นเอาของมาฝาก เอาของเปิ้นไปขาย โอ้ ป๋าหมึกโลจะเป๋น 380 ก่อน ก็เอาออกเหียก่ะ สักสี่ห้าตั๋ว เอ๊ะ เอาป๋าเหีย เอาไปฝาก เอาไปกิ๋น เอาไปขาย อย่าถอดไว้ เอาไปขายคนนั้นคนนี้ เอาไปกิ๋นเงิน เอาไปฮ้องกิ๋นกำไรของฝาก มันบ่ดี อี่ป้ออี่แม่ ถ้าเยียะไปทำไปสิ่งนี้ก็จะเป๋นสิ่งมลทินติดตั๋ว เหมือนก๋านลักทรัพย์ก็แม่นนะ อี่ป้ออี่แม่นะ ผิดศีล นี่ผิดศีล ผิดธรรม ไม่ดี อย่าทำนะ เสียงจะแหบจะแห้งนะ อี่ป้ออี่แม่เนอะ เสียงเสน่ห์กาหลงเนี่ย มันจะเสียงคนอื่น บ่ฮอกก็ว่ามันล่ำใจ๋ก้า เสียงป๋อมก้า อี่เนาะ อันนี้เสียงแต๊ แต่ว่ามันเสียงมันเป๋น บ่จะเป๋นหวัด บ่เป๋นไอสักอย่าง อี่ป้ออี่แม่ แต่เสียงมันแห้งไปเลยเหรอ เสียงมันแห้งไปเลย เสียงมันแห้ง มันแหบ จะได้หัวเฮาะ อันมันถี่ งานก๋านมันถี่เนาะ อันเนี้ยบ่ดีขายของฝาก ศีลธรรมประจ๋ำใจ๋เฮาควรมีนะ บ่ดีขายของฝากคนอื่น ของเปิ้นจะหื้อ โอ้ ปี้มีเปิ้นเอามาฝากอันนี้หื้อเนอะ เอ๊ะ เปิ้นก็เอามาหื้อตั๋วนี้ อี้นะ โอ้ ยินดีเนอะปี้แก้วเนอะ อี้นะ โอ้ เอา เปิ้นอันกิ๋นกำเสี้ยงเหมือนกั๋น เปิ้นก็ปันตั๋วฝากตั๋วนี้หน่อยนะ โอ้ ยินดี ยินดี อี้เหรอ ยินดี เนี่ย เปิ้นฮ้องว่าน้ำใจ๋ วันหน้าวันต๋าเฮาฝากหื้อเปิ้นไป เปิ้นฝากคนนั้นคนนี้ เปิ้นฝากคนนี้ เปิ้นก็ยังไปหื้อเปิ้น เปิ้นสัตย์ซื่อโดยใจ๋ เปิ้นก็เอามาฝากเป๋นสองปุ้นสามปุ้น แม่นก่อ อี่ป้ออี่แม่ เปิ้นก็ย่อมจักได้ของฝากเป๋นครั้งสองครั้งสาม เฮาเป๋นคนก๋าง เปิ้นก็ปันหื้อคนนั้นมาฝากคนนี้ คนนี้ฝากคนนั้น ก็กึ๊ดใจ๋ฮอดอยู่ ว่าคนนี้ได้ทำ ได้ฝากหัน ได้ฝากได้ฝังกั๋นไว้ เปิ้นก็ซื่อสัตย์สัตย์จริง มีกำกึ๊ดตี้บ่กึ๊ดจะเอาของเปิ้นไปกิ๋น ไปคืน ไปขาย อันนี้เป๋นคนดี ถ้าคนได้ขายของฝากต่อไปนะ เปิ้นเอาไปฝากตั๋วบ่ได้นะ เนี่ย หันนะ เปิ้นฮู้เหี่ยวเลยอะ เปิ้นก็เอาไปฝากจัดมันน่ะ ตั๋วสองครั้งสามครั้งก่อน อี้เหรอ อู้เข้าอู้เข้าเป๋นสำเนียงเมืองแป้อี้ละ เอาไปฝากตั๋วนะ อี้นะ เออ เปิ้นก็ลุกเจียงใหม่มานะ อี้ละ มาฝากก็บ่ได้ เออ ว่าหื้อกั๋น เออ เจียใจ๋บ่ได้นะ ตั๋วคนนี้ เออ ใผหลายคนเอามาฝากบ้านฮิมกิ๋มใก้เปิ้น มันจะได้ตั๋ว อี้เหรอ แต่แล้วนะ โอ้ เปิ้นฝากน้อยเดียวบ่ได้ตั๋ว ตั๋วฝากหยัง เปิ้นอัน นานี่เปิ้นเกี่ยวข้าวเนาะ นาเปิ้นมีหลายตี้ เอี้ย นาเปิ้นหัวบ้านก็ดีเกี่ยว เออ ตางใต้บ้านก็ดีเกี่ยว เปิ้นเกี่ยวตางใต้ก่อน เปิ้นตากข้าวตั๋ว เปิ้นหว่านฟอไก่หื้อนะ มันบ่ใจ้ฟอนะ เอ๊ะ ปี้ไขนะ อี้เหรอ เหมือนกั๋นใบไก่อันปี้บัวไขนี่ เอ๊ะ เปิ้นตึมฟอหื้อเฮา อี้เหรอ เปิ้นหว่านฟอไก่ มันป่อยไก่มันมากิ๋นข้าวเลย เอ๊ะ เปิ้นก็อดบ่ได้ เปิ้นมาเปิ้นก็ไล่ซิ่ว เปิ้นก็เอาไม้ขว้างอะ ข่ายไก่มันแข้งหัก แล้วมันปั๊บมันไหมเปิ้น โอ้ เฮาก็ว่าข้าวเปิ้นก็ตากไว้ ข้าวเปิ้นก็ อัน มีก้ามีศีลเนาะ เออ ไก่ตั๋วก็ตั๋วก็ต้องขัง มันจะป่อยมากิ๋น เออ เปิ้นไก่เปิ้นกิ๋นน้อยเดียวบ่ได้ อี้เหรอ เต๋มเหนียงนะมันก็บ่จะกิ๋น เออ มันกิ๋นได้ก็ดีก็ตั๋ว อี้เหรอ กิ๋นได้นี่คะของเปิ้น ขี้ใส่ของเปิ้น เอี้ย มีน้ำใจ๋ซะเลย นี่ มีน้ำใจ๋ของคนไทยเลย ว่าหื้อกั๋น อี่ป้ออี่แม่ เนี่ยเป๋นจาอั้นเนาะ มีน้ำใจ๋ นี่ เออ บ่ดีขายของฝาก เปิ้นฝากไว้ เฮาก็ควรฝาก ซื่อสัตย์ ซื่อสัตย์ น้ำใส น้ำใสใจ๋จริงต่อกั๋นเนาะ เออ อันนี้ เอาละ บ่ดีเอิ้นผีต๋าย บ่ดีขายของฝาก อันตี้สามคือบ่ดีละคนเป๋น นี่ อันละคนเป๋น โอ้ หันอยู่ประจ๋ำประจ๋ำ อี่ป้ออี่แม่ หันกั๋นอยู่ประจ๋ำ หันกั๋นบ่อยๆ หันกั๋นนัก ละคนเป๋นนี่คือละตี้หยัง เปิ้นบ่กล้าแสดงออก บางคนเปิ้นฟ้อนละเปิ้นฟ้อน บางคนเปิ้นเต้นละเปิ้นเต้น เปิ้นกิ๋นละเปิ้นกิ๋น ตั๋วเอาแหว เอาแหว เอี้ย เปิ้นบ่กิ๋นเหล้ากิ๋นยา โอ้ เปิ้นกิ๋น ตั๋วเปิ้นตัดแล้ว เปิ้นอายุเข้ามา 40 50 ตั้งเปิ้นมีลูกแล้ว ลูกเปิ้นใหญ่แล้ว เปิ้นเอาหลาน เอา เปิ้นกิ๋นเด้อสิ่ง โอ้ย จะซานกะ บางคน ตั๋วจะเหาะโซ่ๆ กะ เอี้ยเหรอ โอ้ กิ๋นตางอี้เป๋นยู้เป๋นยา เออ เปิ้นกิ๋นแต่ตั๋ว เอ้ย คนบืนปากบืนคอเปิ้น เออ เต็กเขกเขเปิ้นกิ๋น เนี่ย คนเฮาละคนเป๋น คนเปิ้นต๋ายก็คือว่า คนเป๋นก็คือคนตี้มีชีวิตจิตใจ๋อยู่ มันก็คนตี้เปิ้นลากเปิ้น จูงไปก็คือคนต๋ายนอนในหีบในร่องอย่างเดียว ลากไปไหนมันก็ไป เอาไปเผาไฟฮ้อนๆ มันย่ำลุก แม่นก่อ มันย่ำลุกล่นหนี จิบอกไฟตุ้มตั้มตุ้มตั้ม มันย่ำลุกหนี คนเฮา อี่ป้ออี่แม่ คนละมาลากคนเป๋นเนี่ย คนเป๋นในตี้นี้ก็คืออย่างตี้อาตมาภาพว่าไปตะกี้ คือความเป๋นอยู่ของเปิ้น บางคนก็เปิ้นฮ้องยา เต็กเขาควายหื้อกิ๋นหญ้า เปิ้นกิ๋นหญ้า เขเปิ้นกิ๋นหญ้า มันจะก๋ายเป๋นจังเป๋นเกียดกั๋นนะ บางคน โอ้ มันใจ้สังคมหญ้านี่ เปิ้นจวนไปไหนมันจะไป อื้อ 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 อย่างเดียว กับความฮู้สึกเปิ้น บางคนเปิ้นอาจจะเจ็บไข้ได้ป่วย เป๋นอยู่ตังในใผบ่ฮู้ บางคนจะหื้อเปิ้นเหมือนใจ๋ตั๋วเหียหมด มันก็อยู่ยากอยู่บ่เป๋น คนเฮาเนี่ย ถ้าลากคนเป๋นไปเนี่ย มันก็ย่ำเป๋นไป ถ้าว่าเปิ้นกิ๋นไปปุ๊บ ตั๋วบังคับบังเขเปิ้น เปิ้นกระเพาะทะลุ เปิ้นถึงเป๋นกระเพาะอยู่หั้น เปิ้นเป๋นความดันอยู่หั้น ไปเป๋นไปต๋ายไปเหียอับปาบเหีย เป๋นต๋ายเฟิก เป๋นอัมพฤกษ์อัมพาตเข้าโฮงบงโฮงบาลเหีย เปิ้นไปก็ไปถูกรถลับรถจนรถปัด ไปเกิดอุบัติเหตุอุบัติภัย เปิ้นจะโต้ษใส่ใผเนาะ แล้วก็ความฮู้สึกเฮาก็จะฮู้สึกผิดตลอด อันนี้คือความคนเฮานี่จะไปเห็นว่าตั๋วเองถูกอย่างเดียว โอ้ ไปกล่าวกำหยาบขับคนอื่นหื้อเป๋นไป ย่อมจักบ่ดีนะ อี่ป้ออี่แม่นะ นี่ อันนี้ก็ย่อมจักบ่ดี อันนี้เปิ้นว่าบ่ดีลากคนเป๋น ลากคนเป๋นคือเป๋นไปในตางตี้บ่ดี ถ้าจักจูงไปดีก็ดีกะ บางคนจักจูงไปในตางตี้บ่ดี คนนั้นก็จะเกิดความคับแค้นใจ๋ เกิดความผะอืดผะอม เกิดความบ่สมมโนใจ๋ เป๋นคนตี้บ่มีก๋านปฏิเสธคนอื่นได้ เพราะว่าเกรงใจ๋ในความเป๋นมนุษย์ หรือว่าเปื้อนกา ปี้กา น้องกา ญาติธรรมกา เนี่ย เฮาบ่ดีลากคนเป๋น มันลากเปิ้นฟ้อน จ๋ำเปิ้นฟ้อนนะ เปิ้นว่า เขเปิ้นฟ้อน เขเปิ้นลำ เขเปิ้นเต้น เขเปิ้นกิ๋น เปิ้นกิ๋นได้กิ๋น เปิ้นกิ๋นเด้อ แก๋งงัวแก๋งควาย เปิ้นกิ๋นสัตว์ใหญ่ โอ้ย กิ๋นได้หมดละตั๋ว เฮ้ยเหรอ มันจะเป๋นหยัง เฮ้ย บางคน เหมือนกับไปซ้ำเติมเปิ้น นี่ เปิ้นว่า ก๋องบ่มีมาจ๋ำ ก๋องบ่มีมาจ๋ำเปิ้นฟ้อน แขนซ้ำบ่อ่อนแอวเลิง อีหยัง เนี่ย บ่ดี บ่ดีนะ อี่ป้ออี่แม่เนาะ บ่ดีลากคนเป๋นเนี่ย หื้อเป๋นไป คนอื่นก็จะเกิดความคับแค้นใจ๋ เปิ้นก็ลำบากใจ๋ ฝืนกำได้ บางคนก็เนี่ย ไปเซาะยืมเงินยืมทอง เปิ้นอยู่ของเปิ้นดีๆ เปิ้นมีหนี้มีสิน ไปขอยืมอ้อนวะอ้อนไหว้ กราบๆ กั๋นๆ ขอหื้อเปิ้นจ้วย ขอหื้อเปิ้นจ้วย เฮียเปิ้นจ้วยแล้ว สุดท้ายมาเปิ้นก็ปุดตื่น เปิ้นก็ไปยืมไปค้ำมา เปิ้นก็ลำบาก ก๋ายเปิ้นเป๋นลำบากไปตวยเฮาเหีย เฮาก็ต้องหาช่องตางตี้หื้อดีตี้สุด สิ่งหมู่นี้ควรจะฟัง กึ๊ดต๋ามสิ่งตี้หื้อเฮาเข้าใจ๋ จัดรายก๋านอยู่เน่อ ไร ผูกอัดจะเข้าไปเดี๋ยวก่อนเน่อ เปิ้นมาสั่ง ว่าไปอันกฐินแล้ว อันนี้คนเฮาอี่ป้ออี่แม่ บ่ดีทำในสิ่งตี้เปิ้นบ่เนี่ย บ่เปิ้นฝืนใจ๋เปิ้น คนเฮาอย่าข่มขืนโคให้กินหญ้า คนเมืองเปิ้นว่า อย่า อันหยังก็ข่มเขาควายหื้อกิ๋นหญ้า มันบ่ดี เนี่ย อี่ป้ออี่แม่ อันต่อไป นี่ บ่ดีลากคนเป๋นละ บ่ดีเอ็นใส่หมู่ นี่ อันนี้ซ้ำเน็ตเนาะ อันนี้ก็ซ้ำดี คนเฮาอยู่ในสังคมใดก็ต๋าม อี่ป้ออี่แม่ คนเฮาเนี่ย สังคมผู้ดี สังคมรากหญ้า สังคมคนจ๋น คนมีเงิน คนบ่มีเงิน คนเฮาเนี่ย อย่าไปเอ็นใส่เปิ้น อู้เอ็น เนี่ย หื้อเปิ้นนะ ตั๋วนี่เก่งกล้าสามารถ มีความสามารถ ตั๋วนี่ร่ำรวย ได้ตี้ขี้แป้ไหล่ ทำตั๋วร่ำรวย อยู่เหนือหมู่ อยู่เหนือฝูงชน เนี่ย ใส่สร้อยใส่แหวนตะเกิ้งตะก้าง เนี่ย ห้อยคอห้อยแขน ใส่กู้แหวนกู้นิ้ว ไปไหนก็บึ้นปากบึ้นคอเปิ้น เนี่ย เอ็นใส่เปิ้น อู้เอ็นอวดลวก เปิ้นน่ะ อวดลวกเหลือหมู่ เปิ้นฮ้องอวดลวกเหลือหมู่ มันจะต้องอยู่คนเดียว เพราะใผจะบ่คบค้าสมาคมตวย สิ่งนี้เปิ้นว่าบ่มีไม้กะลัด บ่ได้กิ๋นห่อนึ่ง บ่มีคนซึ่ง คนลวกบ่มี นี่ เหมือนเดียวกั๋น คนอู้เอ็นอู้ใหญ่เนี่ย เปิ้นฮ้องนะ อู้ล้ำตั๋วใค่หัวล้ำบ้าน จังปาหื้อเสียความเคารพเนี่ย บางคนเปิ้นก่ำชอบ คนเฮา เปิ้นอาจจะมีกั๋นได้ คนเฮาบ่าเดี่ยวมันเหลี่ยมไปปีก แต่งตั๋วดูดีหรูหรา เหมือนมีฐานะ แต่ในจิตในใจ๋เป๋นคนตี้บ่มีศีลธรรมเสียเลย บางคนก็เป๋นคนตี้เป๋นหนี้เป๋นสินล้มตั๋วก็มี ทำตั๋วเหมือนคบกับคนตี้เปิ้นมั่งมี บางคนมั่งมีแต๊ก็ต๋าม ไปอู้เอ็นใส่เปิ้น หันคนตุ๊กข์คนยากเนี่ย หัน เปิ้นว่าหันคนตุ๊กข์ จะไปดูแควนนี่ หันเปิ้นยาก หันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน ดูหมิ่น ดูหมอม มันบ่ดี สิ่งนี้เปิ้นน่ะอู้เอ็นใส่หมู่ บางคนเนี่ย โต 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 อยู่กับใผบ่ได้ เป๋นคนตี้อู้เอ็นอู้ใหญ่ อู้ทำตั๋วเหมือนมีเงินล้านเงินแสน เหมือนมีเงินใหญ่โตมโหฬารโอด นี่เปิ้นว่า เหมือนคนตี้มีความใหญ่โตมโหฬาร เนี่ย ดูเหมือนกับสิ่งตี้ว่าเปิ้นจะมีหยังตั๋วบ่ได้ เพราะว่าหยัง ติดอยู่ในความเป๋น อยู่อันหรู อันสบาย ไปไหนก็รังเกียจรังงอน บ่ชอบคนนั้น บ่ชอบคนนี้ เป๋นคนตุ๊กข์กั๋วตั๋ว เป๋นคนตุ๊กข์ยากกั๋วตั๋ว เป๋นคนตี้บ่มีความน่าเคารพนับถือในหมู่ ในชุมชน เอ็นใส่เปิ้นในจาวบ้าน เอ็นใส่เปิ้นตึงหมู่ เหมือนกับเปิ้นง่าวงม ตั๋วนี่เก่งคนเดียว มันเป๋นไปบ่ได้ อี่ป้ออี่แม่คนเฮา เปิ้นก็ย่อมมีคนหลวก ย่อมมีคนฉลาด แต่เปิ้นอาจจะบ่อู้ บ่ปาก บ่เอ่ย บ่จ๋าหยังก็ได้ คนเฮาเมื่อไปติดอยู่กับสิ่งหมู่นี้ คนจะอี้จะบ่มีหมู่ เป๋นคนตี้น่ารันทด อี่ป้ออี่แม่ บางคนนี่เปิ้นมี เปิ้นก็ดักอยู่ในใจ๋ เปิ้นบ่ใจ้เอามาอู้มาไขในสิ่งตี้จะต้องมาดูแควนกั๋น หรือว่าอู้เอ็น อู้ใหญ่ วางตั๋วโต วางท่าใหญ่โต อู้โก้มีศักดิ์ แต่ในใจ๋นักดำเหมือนกับถ่านกับดิน เป๋นตี้บ่น่าเคารพนับถือ เป๋นตี้บ่น่าเคารพนับถือ เป๋นจาอั้นไป อี่ป้ออี่แม่คนเฮา ควรจะฮู้ประมาณในสิ่งนี้ นี่ บ่ดีอู้เอ็นใส่หมู่ อันต่อไปก็เหมือนกับอันตี้ตะกี้เนาะ บ่ดียู้เปิ้นเข้า นี่ กำว่ายวดยู้ก็คือคนเฮายัดเยียดเนาะ ยัดเยียดเขกเข ขืนเปิ้น ฝืนหื้อเปิ้นทำในสิ่งตี้เปิ้นบ่ชอบ ยัดยู้เปิ้นเข้าไปในทำในสิ่งตี้บ่สมควรทำ นี่ บางคนบีบคั้นด้วยสายต๋า ด้วยจิตใจ๋ ด้วยกิริยา หลายๆ อย่างตี้เปิ้นฮ้องว่า ในสิ่งหมู่นี้จะเยียะหื้อคนนั้นเปิ้นดูด้อยค่า นะ สมัยปัจจุบันเปิ้นเรียกว่าบูลลี่ อีโล ไปบูลลี่คนอื่น ไปเยียะหื้อคนอื่น เป๋นคนตี้น่าอับอาย ขายหน้า เหมือนกับเอาเปิ้นไปประจานก๋างหน้าหมู่ ธารณะกำนัน หรือว่าก๋างสำนันชุมชน นี่แหละ เอาเปิ้นยัดยู้ฮู้เปิ้นเข้าเนี่ย เปิ้นเยียะจะเปิ้นจะตบหลังเปิ้นเข้า อย่างควายมันจนเนี่ย เคียนเปิ้นจนเนี่ย ไก่มันจนมากำขนโทมินเนี่ย อันลายเดียวกั๋นนี่ ยุแยงตะแคงลั่ว ยุหื้อลำต่ำหื้อลั่ว ยั่วหื้อแตกแยกเป๋นก๊ก นี่ ยกกำอู้ ว่าไม่ได้ตางตี้บ่ดี ตางตี้ชั่วร้ายเยียะคนอื่นอยู่ใต้อำนาจตั๋วเก่า ยัดยู้เปิ้นเข้า บีบรัดดันเปิ้นเข้า เยียะบางคนจ๋ำคบค้าสมาคมตวย จ๋ำหยังตวย มันเหมือนเฮาไง เยียะ มันเหมือนเฮา มันเหมือนทีม มันเหมือนกลุ่ม มันเป๋นแกะดำ แต๊ๆ ตั๋วนะอาจจะเป๋นแกะดำ เพราะตั๋วเนี่ยทำกับคนอื่นไว้นัก สิ่งเนี่ยมันจะบ่ดีเนาะ อี่ป้ออี่แม่เนาะ บ่ดียู้เปิ้นเข้า อันนี้นะ ยู้เปิ้นเข้าก็คือผลักดันคนอื่นไปในทางที่ชั่วเหมือนตัวเอง คนเฮาตี้จะผลักดันตี้เปิ้นชอบ บางคนเปิ้นชอบไปวัดไปวา เฮาไปยัดยู้เปิ้น เอากำขันดอกเข้าใส่มือไปว่าเปิ้นบ้านนั้น โอ้ เปิ้นมีกิ๋นมีตานอย่างนี้ มันจะไป กุ้มกับเลี้ยงลูกเลี้ยงหลาน กุ้มกับไปชมเบ็ดชมก้าง กุ้มกับอยู่กับไฮ่กับสวน เฮาบ่ฮู้ในฐานะอาชีพเปิ้น เปิ้นอาจจะตุ๊กข์ยากภาคใจ๋ เปิ้นอะหยังตี้คืนบ่เข้าขายบ่ออกก็ได้ เปิ้นไปเปิ้นทำ เมื่อก็จะหื้อเปิ้นทำเหมือนตั๋วเอง อันนี้ก็บ่ดี บ่ดียู้เปิ้นเข้า เปิ้นจะได้เจ็บ บางคนเนี่ยยู้เปิ้นหัวลักปักกิด อันนี้ก็ฝากไว้ เนี่ย อี่ป้ออี่แม่เน่อ อันต่อไปคือบ่ดีเล่าขวัญนาย แต่เล่าขวัญนายคือหยัง กำว่านายก็คือผู้ตี้เปิ้นมีอำนาจ ผู้ตี้เปิ้นมีความฮู้ เฮาเป๋นลูกน้องกำดี โอ้ เขาเอาเจ้านายไปเล่า บ่ดีเอาไฟในนำออก ไฟนอกนำเข้า เล่าขวัญนายก็คือกล่าว หรือว่าโจษขานไปในตางตี้บ่ดี เปิ้นมีแก่บ้านเล่าขวัญแก่บ้าน เปิ้นมีตุ๊เจ้าเล่าขวัญตุ๊เจ้า เปิ้นมีผู้นำประเทศก็ไว้ว่าหื้อเปิ้น ก๋านบริหารบางคนเฮาอาจจะบ่ฮู้ความเป๋นไปเป๋นมากั๋นเนี่ย เล่าขวัญนายเขา เล่าขึ้นใต้ เล่าขึ้นเหนือล่องใต้ ไปไหนก็อู้ก็จ๋า เล่ากับคนอื่น เปิ้นว่าโต้ษเปิ้นเต้าจ้าง อ้าง โต้ษตั๋วเต้าจ้าง อ้างว่ามีไหน โต้ษเปิ้นเต้าไฮ้ เคาะขอดใส่จ๋นเสี้ยง นี่ ฟ้าบ่ฝนมันจั่งเป๋นขี้เมี่ยง นี่ มันตึมดี มีเงินหมอกเพี้ยง บ่ได้เลี้ยงงันปอย อย่างกำซอตี้ว่าไปตะกี้นะ กำว่าเล่าขวัญเนี่ย ก๋านนินทาเนี่ย อันนินทากาเล เหมือนเทน้ำไม่ชอกช้ำ เหมือนมีดมากรีดหิน เอิ้น แม้นแต่องค์พระปฏิมายังราคิน นี่ เป๋นมนุษย์เดินดิน หรือจะสิ้นเขานินทา เขาตึงเล่าหมด อ้อ พระพุทธเจ้าสาลูปิมปะเจ้า บ้านไหนก็มี วัดบ้านกิ่วอาตมาก็มี วัดห้วยแหนก็มี วัดตงตองก็มี วัดบรรพตสถิตก็มี วัดฝายหินก็มี วัดดอยหล่อก็มี บางคนไปไหว้พระเจ้า ไหว้ โอ้ พระเจ้างามเนาะ หน้าก็ยิ้ม ต๋าก็ใส อิ่มเอิบดี โอ้ เสียดายเนาะ ขอต่อไปหน่อย แหม บางคน โอ้ ต๋าตกไก๋ไปหน่อย บางคนก็ตุ้ยไปหน่อย ขนาดองค์พระปฏิมาเปิ้นจะไปว่าหยังใผสักอย่าง นั่งอยู่ในวิหารหื้อคนไหว้คนกราบ คนมันขี้จะเล่าตึงจะเล่า เนี่ย กำว่าเล่าขวัญนี่นะ อี่ป้ออี่แม่ คนตี้จะเล่าขวัญ ก็อย่างกับหลียายตี้เปิ้นว่าพญากิ๋นแกบนะ อี่ป้ออี่แม่คงจะเกยได้ยิน พญากิ๋นแกบ พญากิ๋นแกบ สุดท้ายก็มาต๋ายกับตั๋ว นี่ เปิ้นว่ามีอันพญาคนนึ่ง เป๋นเจ้าพญามาเมินละ เป๋นคนกิ๋นหยังก็บ่ได้ กิ๋นหยังก็บ่อยาก เป๋นเจ้าพญากิ๋นแต่อาหารดีๆ มานักโล โอ้ ถ้าเป๋นเดียวก็แป๊ะซะ หมูสะเต๊กกาเนาะ ไก่ย่างไก่เยือง อาหารตี้เลิศหรูเลิศรส บ่ฮู้จะกิ๋นหยัง มีหั้นเตื้อนึ่ง มีหั้นเตื้อนึ่ง โอ้ กิ๋นหยังก็ตึมอยาก ผอมไปผอมไป กึ๊ดหาหยังก็บ่อยาก เพราะกิ๋นมาแล้วหมด อิ่มในอาหาร อิ่มในอาหาร จ๊าบ พอดีไปแอ่ว ไปแอ่วต๋ามบ้านราษฎร ไปแอ่วหาต๋ามบ้านต๋ามเมือง ปลอมเป๋นคนตุ๊กข์ไป เนี่ยนะ ปลอมเป๋นคนธรรมดาสามัญ เป๋นเจ้าพญาเนี่ยนะ ซอนแอ่วต๋ามบ้านต๋ามจองไป โอ้ ไปหันใส่คนตุ๊กข์ ลูกห้าหกคน แหวดหัวแหวนหาง บำปี้ส่ำป้อ ป้อแม่ลูกตวยกั๋นหกเจ็ดคน ข้าวจะกิ๋นก็บ่มี อ๋อ เอาแกบก่องเนาะ แกบตี้เปิ้นซ้อมมือเนี่ย ข้าวซ้อมมือเฮาสมัยก่อน เปิ้นต๋ำครก มองนะ กะเลิ่งกะเลิ่ง เปิ้นฟัดเอาแกบอ่อนๆ มา อีโล เปิ้นเอามาออกก็จะได้หัว เปิ้นคนตุ๊กข์เนาะ เอามาออกมาหมกจะได้หัว เอามาใส่ต๋อง ตอก มีไข่แก่นเดียว เอาไข่เข้าใส่ อ้อ เอาพริกเอาเกียใส่จะได้หัว อาหารของเปิ้นนะ แต่เปิ้นว่าหมกแกบ หมกแกบ เอามากิ๋น โอ้ ก็ลูกเปิ้นหลายเนาะ ข้าวบ่ปอ เอามาสุนแกบ หมกหอม พญานั่นก็หัน เอ้า ก็มีความรังเกียจว่า โอ้ เจ้าบ้านเจ้าเมืองกูตุ๊กข์ขนาดนี้กะ ตี้รวยก็รวย ตี้รวยล้นฟ้าก็มี ตี้ตุ๊กข์ก็ตุ๊กข์ ตี้ยากก็ยาก ตี้ผานก็ผาน ตี้ธุรกันดารก็ไปโดยยาก เปิ้นกิ๋นแกบก็หอมเข้าฮูดัง โอ้ย ก็เปิ้นกิ๋น คนเฮานี่ คนตุ๊กข์คนยากเปิ้นมีน้ำใจ๋เนาะ มีเต้าอั้นกระจ่างนะ มีเต้าอั้นกระจ่าง อย่างเจ้าเก่าตี้เปิ้นว่า ไปแอ่วหาเปื้อนตี้บ้านนะกะ ตี้ว่า จี่ปลาทูตั๋วเดียว จี่ปลาทูเก็มตั๋วเดียว โอ้ จ๋ำเนิบ จ๋ำเนิบ เสี่ยวมาแอ่วบ้านก็ฮ้องมากิ๋นข้าว เสี่ยวนะก็คดคัด คดขวายข้าว จ๋ำเนิบ จ๋ำเนิบ ละอ่อนลูกกำหนาได้กิ๋นเตื้อ เสี่ยวเปี้ยนของป้อมา เอาข้าวป๋าหมดไปเผิก ปิ้นเผิก ละอ่อนก็กั้งออกปากออกคอ เพราะความใค่อยากเนาะ โอ้ย นั่งผ่อมองๆ แมงๆ แม่ ป้อเปิ้นปิ้นเผิกเหีย อันนี้คนตุ๊กข์คนนี้ก็กิ๋นแกบ หมกแกบกั๋นกิ๋น เอามาปิ้งมา เอาจะเอามาสูนข้าวจะได้หมด แกบนี่ก็กิ๋นได้อยู่ อี่ป้ออี่แม่ ตี้เป๋นน้ำมันรำข้าวตี้ว่าฮักษาหัวเข่านี่เปิ้นก็ยังสกัดเนาะ ตังบ้านเฮาตังอีสานเปิ้นก็เอามาใส่ปลาร้าปลาแดกเนาะ เปิ้นเอาแกบเข้าใส่ แกบควายนะ แล้วเปิ้นก็กิ๋น เจ้าพญาก็ลองจิมผ่อ โอ้ ลำกั๋นนั่น โอ้ ฮู้สึกอยากข้าวอยากน้ำมา กลับมาในบ้านในเมือง ก็ไปซุบซาบ อันฮ้องป้อครัวมา โอ้ มานี่ มานี่ ป้อครัว นายห้องครัว วันพูกหมกแกบมาหื้อกูกำเน่อ เอ๊ะ วันพูกหมกแกบมาหื้อกูกำเน่อ เจ้าพญาน่ะก็เอามากิ๋น แล้วก็เนี่ย นายห้องครัวเนี่ยเป๋นแม่ญิง มันปากบอนหันไฟ มันก็เล่าเปิ้นมีเรื่องมีราวบันไตบันเหนือ เปิ้นว่าอู้นี่หายกาด อู้นี่หายกาด อู้นี่หายนี่มันมี เนี่ยนี่ไปฮู้หยังไฟไปเล่าหมด เล่าต๋ามเล่า โฆษณากั๋นนั่น พญาบอกว่า ฮู้แล้วจะไปบอกหื้อใผเน่อ โอ้ เป๋นเจ้าพญามากิ๋นแกบจี่ กิ๋นแกบหมก เปิ้นจะเล่า ก็สัญญาใจ๋อยู่เนาะ สัญญาใจ๋ ถ้าว่าไปเล่าคนอื่น คนอื่นฮู้ไปนี่โดนกกคอแน่ แล้วคนมันขี้เหล้าขวัญ อี่ป้ออี่แม่ เนี่ย กิ๋นหื้อตึงวันตึงวัน มื้อใดก็เอาหมกแกบซ่อนเอาไปหื้อ หมกแกบซ่อนไปหื้อ อดบ่ได้ ไปเล่าหื้อเก๊าไม้ฟัง แล้ว ไปเล่าหื้อเก๊าไม้ฟังนะ พญานี่บอกว่า ถ้าว่าเรื่องนี่ฮู้เถิงใผ หรือว่าฮู้ต่อ มีกับสูกับข้าฮู้ มีกับมึงกับกูฮู้ ถ้าว่ามีคนเล็ดลอดออกไปฮู้เนี่ย มึงนี่ต๋ายอย่างเดียว โดนกกคอแน่ เนี่ย มันก็กั๋ว แต่มันก็บ่ไปหนาเล่าหื้อใผฟัง แต่มันใค่เล่าขนาดนัก คันปากคันคอคนขี้เหล้า ปกติมันคนขี้เหล้าอยู่แล้ว ก็ไปเล่าหื้อเก๊าไม้ฟัง ต้นไม้ฟัง ไปเล่า ไม้หอนได้ก็ว่า โอ้ ต้นไม้ ต้นไม้ นี่จะเล่าหื้อฟัง วันนี้พญากิ๋นแกบแหมหม้อ ไอ้เหรอ พญากิ๋นแกบนะ พญาบ้านเฮาเมืองเฮา เล่าเป๋นปี๋สองปี๋ ถัดหมดเมินมาสักหน่อย เปิ้นตัดก๋อง เปิ้นจะแป๋งก๋อง จะแป๋งก๋องไปแห่ เปิ้นจะแป๋งก๋องไปแห่ต๋ามบ้านต๋ามจอง มีปอยหลวงปอยลาม ก๋องมองเสิง ก๋องซิ่งมองนี่เนาะ เขาก็ไปจับได้จับดี ไปจับเอาต้นไม้ต้นนี้ตี้ปูนี่ หญ้านี่ไปเล่าขวัญหื้อเก๊าไม้ฟัง เขามาตัดปุ๊บมาตี๋ก๋อง อี่ป้ออี่แม่ ก็เอาหนังเข้าหุ้มขึงแล้วหมด ก๋องเอาก๋องมาตี๋ตุ้ม บ่ตุ้มสักกำ ปากกำไดพญากิ๋นแกบ ตี๋ตุ้มได้ก็พญากิ๋นแกบเอกอะ ตัดตัดตัด เขาใค่หัวกั๋น เจ้าพญากิ๋นแกบ เอ้ย ป้อพญากิ๋นแกบ เขาพญาฮู้หน้าดำหน้าแดงฮ้องเข้ามา ก็มึงไปเล่าหื้อใผฟัง ข้ากูตึงบอกหื้อแล้ว ถ้าเรื่องนี้แพร่งพรายไปเถิงบุคคลตี้สองตี้สาม เดี๋ยวนี้ฮู้ตึงบ้านตึงเมือง มึงนี่โดนกกคอแน่ มึงบอกมาว่ามึงไปเล่าหื้อใผฟัง บ่ได้เล่าหื้อใผฟัง แต่ไปสาปใส่ต้นไม้ ต้นตี้เขามาแป๋งก๋องนี่พอดี มึงนี่คนดีแต๊ลู่นี่ มึงเป๋นคนดีแต๊ ไป เอามันไปกกคอ ไอ้โล เนี่ย ต๋ายเพราะปากเต๊นะ เปิ้นว่าปลาหมอต๋ายเพราะปาก เนี่ย เปิ้นว่า บ่ดีเล่าขวัญนาย บ่ดีขายหน้าเจ้าหมู่ เนี่ย ตึงดี บางคนเฮาเบรกบ่ได้ลูก บางคนทำตั๋วจะอั้นแต๊ อี่ป้ออี่แม่นี่ มันอยู่ยากนะ สังคมเฮาปัจจุบัน อยู่กับความเป๋นไปแห่งสังคมเนี่ย มันเป๋นไปได้ยาก นี่ บ่ดีเล่าขวัญนาย บ่ดี อันต่อไปคือบ่ดีขายหน้าเปื้อน อาจจะได้แหมอันเดียวเน่อ อี่ป้ออี่แม่ เพราะเวลามันใก้โกนมาเนาะ บ่ดีเล่าขวัญนาย อันต่อไปคือบ่ดีขายหน้าเปื้อน เนี่ย บางคนเนี่ยว่าหื้อกั๋นเนี่ย บ่ไว้หน้า บ่ไว้ต๋า บ่เบรกไว้สักหน่อย เปิ้นน่ะฮู้ปันตักดักไว้ในใจ๋ บางคนเฮาเนี่ย ฮู้หยังไปว่าหยังไป อู้ ตำเข้าหูถูออกปาก ขายหน้าเปื้อนนี่ก็ โอ้ บางคนไปกิ๋นข้าวกิ๋นเหล้าตวยกั๋น ตั๋วใค่อยากเอาจื้อเปื้อนออก เอ้า เปื้อนยกลาบมา เอามาแน่ละ เอามาเพ่ เนี่ย ลาบมาสักถ้วยละ ไอ้หมีใค่อยาก ไอ้เหรอ ไอ้จั๋นใค่อยาก เนี่ย เอาเปื้อนออกหน้า ดี มื้อนี้เป๋นผีกะ เปิ้นว่านะ เอาจื้อคนนั้นเอาคนนี้ออก ขายหน้าเปื้อน อยู่ตวยกั๋นจะดี เปื้อนกับเปื้อนฮู้ฮักสามัคคีกั๋น เปิ้นมีเรื่องปัญหาครอบครัว เรื่องลูก เรื่องเมีย เรื่องเงิน เรื่องทอง เปิ้นฝากใจ๋ ฮักใจ๋ มั่นใจ๋ ผู้เป๋นเปื้อน ก๋ายเป๋นเอาเปิ้นไปเล่าไปลือ เอาเปิ้นไปอู้ไปยายในตางตี้บ่ดี เยียะหื้อเกิดความวุ่นวายในจิตใจ๋ เยียะหื้อเปิ้นเสียเปื้อนเสียหน้า คนนั้นฮู้ออก ฮู้ออก คนเฮาเป๋นเก๊าเต้าวีป๋ายเต้าปี๋ กำขยายออกไป เพราะว่าอะหยัง เปื้อนฮักเปื้อนล้ำไป ขายหน้าเปื้อน อะหยังก็เอาเปิ้นมาอ้าง เอาเปิ้นมาว่า กล่าวในตางตี้บ่ดี หันเปื้อนตุ๊กข์เปื้อนยาก เกยกิ๋น เกยกิ๋น เกยแอ่ว เกยสมาคมค้าตวยกั๋น สุดท้ายเปิ้นอาจจะมีผิดพลาดตางชีวิต ก๋ายเป๋นถาถมถากเปิ้น เอาเปิ้นไปอู้ในตางตี้นี้ หลายคนตี้เปื้อนฝูงไปตวยกั๋นได้ อ้อ เล่าตึกนี้เนาะ บรรยายตึกนี้ แสดงว่าติ๊ดหน้าเฮาก็จะได้มาต่อกั๋นแหม อี่ป้ออี่แม่คนใดตี้ยังฟังรายก๋านอยู่ ก็ว่าบ่ได้ฟัง ก็ว่ามันห่างหายไปเหีย ตะกี้มันสดๆ สัดๆ ลางพ่องปิดวิทยุหนีเหียก้าเนาะ อันนี้ก็ได้มาอู้มาจ๋า มาขอเจรจา มาบรรยายหื้ออี่ป้ออี่แม่ได้ฟัง กำว่าบ่ดี กำเปิ๊กกะเดอเนาะ อู้เรื่องแหมกำนึ่งหื้ออี่ป้ออี่แม่เข้าใจ๋ นึ่ง บ่ดีอู้ล้ำตั๋ว ว่าไปแล้วบ่ดีใค่หัวล้ำบ้าน บ่ดีต้าลุมหัวปี๋ บ่ดีต้าผีป่าจ๊า บ่ดีเล่นมีดพร้าขี้เมี่ยง บ่ดีเถียงขี้เหล้า บ่ดีเป้าผีบ้า บ่ดีกล้าหาญกำปาก บ่ดีถากเสาเฮือน บ่ดีเตือนนักเลง บ่ดีเฮ่งตวยจู้ บ่ดีขู่เปิ้นหงอ บ่ดีย่อเจ้าตี้ บ่ดีขี่รถเวย บ่ดีตวยขี้ลัก บ่ดีฮักผัวฮักเมียเปิ้น บ่ดีเอิ้นผีต๋าย บ่ดีขายของฝาก บ่ดีลักคนเป๋น บ่ดีเอ็นใส่หมู่ บ่ดียู้เปิ้นเข้า บ่ดีเล่าขวัญนาย บ่ดีขายหน้าเปื้อน อ่ะ เล่าตึกนี้อี่ป้ออี่แม่เนาะ เพราะอาตมาภาพจะอู้นัก เพราะว่าเสียงมันแห้งไปเลยอี่ป้ออี่แม่เนาะ ต้องฮักษาเสียงไว้ เดี๋ยววันติ๊ดเฮาก็ได้มาปะมาปบกั๋นแหม อี่ป้ออี่แม่คนตี้ฟังรายก๋านอยู่ ฟังจากตางใดเนาะ ถ้าจะโทรมาก็อนุญาตหื้ออี่ป้ออี่แม่ได้โทร ได้อู้ได้จ๋าเนาะ เปิงใจ๋ข้อใด หรือว่าถูกใจ๋ข้อใดก็เจรจาอู้กั๋นตวยกั๋นได้ เป๋นสิ่งตี้ม่วนงันกั๋นไป ฟังธรรม ฟังธรรมนี่แบบกำเมืองกำเก่า อาตมาภาพได้บรรยายไป อี่ป้ออี่แม่ได้ยิน ได้ฟังก็ขอหื้อได้ฮับความเข้าใจ๋เป๋นบางส่วนเนาะ ฮับความเข้าใจ๋หรือว่าความสุขตางใจ๋เนี่ย เปิ้นว่าสุขเมื่อได้ฟัง สิ่งหมู่นี้เมื่อได้ฟังแล้วมีความสุข มีความม่วนอกม่วนใจ๋ เฮาก็ดีใจ๋ ฟังแล้วเกิดความปีติ มีความสุข พระอาจ๋ารย์ว่า เออ แม่นแต๊ โอ้ พระอาจ๋ารย์ก็ได้มาจี้มาสอนมาบอก ใค่ได้หื้อละอ่อนเขารุ่นหลังได้ฟังกั๋นแต๊ อย่างบางคนก็ฟัง หา เสียงมันชัดกะยาย เออ น่ากั้นแซว แซวยาวแก้วตะกี้ น่ะ มันชัดเจนเลย บ่ฮู้กำอู้ อ๋อ ห้องนึ่งๆ ปู้นห้องนี่ก็ฝนตกก็ ตกตะกี้มันอย่างเร็วแดดแล้วนะ เออ อันนี้มาตกผ้าห้องนึ่งๆ ผ้าตี้ไหนหมดตั้งๆ อ๋อ แม่ปิดวิทยุก่อนเด้อ อันตรายยาย เจ้า เจ้า แม่ปิดเด้อ เออ สาธุโยมแม่ อ๋อ แสดงว่าคลื่นบ่ดี เออ เนี่ยก็แสดงว่าสัญญาณของยายแก้วมีปัญหา เพราะว่าฝนตกฟ้าร้องคะนองนำ ได้มาอู้มาจ๋าอี่ป้อ สาธุ เจริญพร ไหว้สาเจ้า สาธุโยมแม่ ชัดก่อต้อง อาจ๋ารย์ ตี้อาจ๋ารย์ว่ามาถูกต้องแล้วเจ้า ตี้ว่าอยู่คนโยนความผิดหื้อคนอื่น แล้วเจ้านี่แหละเจอเองอะ โอ้ แต่กะแม่นเนาะ คนสังคมบ่าเดี่ยวซ้ำฮ้ายเนาะ คนอย่างอี้มันมีแต๊นะ นั่นตี้เฮาอยู่ในบ้านของเฮาเฉยๆ เนี่ย อ้อ ตั๋วเป๋นคนเอาก้อนหินโยนเข้าบ้านแม่มันก่อน นั่น แม่ก็บ่เกยตอบโต้เขานะ โอ้ ดี อี่แม่ใจ๋เย็นไว้ อี่แม่เอาก้อนหินโยนใส่หลังคาเขา ดึงกระเบื้องเขา เอาไม้ไปตุ๊บกระเบื้องเนาะ พอเขาใส่ความอี่แม่ แม่ก็บ่ตอบโต้ แม่ก็เลยว่าอะหยัง แต่ว่าหันเปิ้นฮ้ายดูฮ้าย หันเปิ้นอยู่คนเดียวนี่ เรื่องแก้จิตใจ๋ใส่ความอย่างอี้เลยจ้า ไอ้จ้า ดีละ อี่แม่ยังมีใจ๋เป๋นใจ๋ธรรมะ เขาว่าได้ไปแจ้งความก็แจ้งก็ดีเหมือนกั๋นอะ ไอ้จะหื้อมาผ่อกระเบื้องในบ้านนี่ ไอ้ดังเหลือสักอัน ไอ้แมวก็โจนใส่แตกหมด เงียบเก่า คนอย่างอี้มีแต๊นะอาจ๋ารย์ แม่นนะ สังคมเดียวแม่ เปื้อนฝูงยังขายกั๋นได้แม่ แต๊นะ ขาดศีลขาดธรรมกั๋นนัก มันแม่นะ ทำบุญเจ้า เจ้าบ่ว่า เมื่อไผอันนี้อู้หูทั่วไป ทำบุญเอาหน้า ทำบุญหื้อเปิ้นฮู้ว่าเป๋นคนทำบุญ แต่จิตใจ๋มันบ่ใจ้อย่างอั้นนะเจ้า ก๋านกระทำมันบ่ใจ้อะ นั่นน่ะ ทำบุญเอาหน้า ภาวนาเอายศ บางคนก็เป๋นอย่างอั้นนี่แหม ส่วนมากนะ บางคนนะ ถ้า คนตี้เปิ้นบ่ได้ไปน่ะ คืออาจจะขาดสนเงินทอง หรือว่า แม่น อาจจะบ่มีบุญทรัพย์ตี้ว่าบ่มีเงินอะหยังตี้มันจะ แม่น ทำได้นะ แม่น มีแต่พอกิ๋นไปวันๆ เนี่ย แม่นน่ะ หมอกทำสิบทำซาว บางคนก็ดูแควนเปิ้น อี่แม่นนะ อ๋อ 20 บาทไปซื้อหยังได้ คนตี้ใจ๊บ่ได้เจ้า นั่นน่ะ บางคนก็นี่เนาะ อีแม่เนาะ ตางปู๊นฝนตกก่อโยมแม่ นั่นน่ะ หื้อกำลังใจ๋เน่ออาจ๋ารย์ สาธุ ฝนตกก่อแม่ตางปู๊น อ๋อ อันนี้บ่ตก แต่ฟ้าฮ้องอยู่ อ๋อ น่ะ ตางใดก็ฟ้าฮ้อง ฮ้อยแม่ ตางบ้านเฮามันไหลไปละ สาธุโยมแม่เน่อ เจ้า ไหว้สาเจ้า นมัสการเจ้า สาธุ สาธุเจ้า สาธุเน่อ หลายตี้หลายตาง สาธุ เจริญพร นมัสการเจ้าอาจ๋ารย์ สาธุ โยมยายฝน ฮะ เออ ปล่อยมันตกก็ดีละ เออ นั่นน่ะ ชัดเจนเนาะ ตางปู๊นนะ สาธุเน่อ สาธุเน่อ โยมยายเน่อ อ้าว แหมสายเน่อ ก่อนจะหมดเวลา สาธุ เจริญพร กราบไหว้สาท่านพระอาจ๋ารย์เจ้า สาธุโยมแม่ แม่ฟ้าฮ้องฟ้าค้าง แม่ก่ำลังมาเปิดจับตี้เปิ้นไปเล่าขวัญใส่ต้นไม้แน่ วันนี้ได้ซักหวดกี่แก่น วันนี้มันได้ซักแก่นน่ะ เหลาตอกกุ๊กเลยนี่ เออ น้ำแก้วก็ได้ขายก่อ ได้ขายกะบ่มีแล้ว โอ้ กั้นอุ่นใจ๋ว่าจะไป อันวันนั้นก๋ายหั้นจะไปแวะซื้อ อย่ามา แม่เฮามักน้ำแก้ว กะน่ากะยังมาแวะ เอาไปไก๋ๆ ลูก หันตลอดอะ หันเฟซนะ อ๋อ มันหวานนี่นะ นั่นน่ะแม่ สัตว์เนาะ อันหันในเฟซตลอด มันได้คอมเมนต์หยังเก่า สาธุนะโยมแม่เน่อ เอา ตอนนี้มาแวะกะ สาธุ มาแวะ สาธุ สาธุเน่อ เจ้า สาธุ สาธุเจ้า สาธุ เจริญพร พระอาจ๋ารย์เจ้า สาธุโยมแม่ เจ้า วันตี้ 23 จะไปหาเน่อ สาธุ จะต้มถั่วท่าเด้อ ถั่วแล้ จะไปวัดอะหยังก่อ วัดตุ๊เปแกน ห้วยแหงก่อนเนาะ สาธุแม่ แม่น มากั๋น จะสดไปปู๊นน่ะ มากั๋นกี่คนฮู้แม่ จะให้แม่นี่รถตู้คัน มันหนาละหาอาจ๋ารย์ของข้านี่มันฮู้ เออ แล้วแม่นละ อาจ๋ารย์มันจะมาวันใดมันฮู้กั๋นแม่ ก็มาตวยกั๋นนะกะ ไปวันนั้นนะกะ กะ อ๋อ มากิ๋นข้าวหื้อกั๋นมา วันตี้ 23 อยู่วัดห้วยแหน เปิ้นตานบ่าย 2 แล้วก็บางทีจะไปปู๊นก่อนเนาะ เออ มากิ๋นข้าวตอนหื้อลองไปเนาะ เจ้า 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 สาธุเน่อแม่เน่อ จะเยียะกำกิ๋นท่าเด้อ เจ้า สาธุ กิ๋นข้าวบ้านกิ่วก่อน เจ้า เอาหื้อกั๋นมา วันตี้ 23 อยู่วัดห้วยแหน เปิ้นตานบ่าย 2 แล้วก็บางทีจะไปปู๊นก่อนเนาะ เออ มากิ๋นข้าวตอนหื้อลองไปเนาะ เจ้า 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 สาธุเน่อแม่เน่อ จะเยียะกำกิ๋นท่าเด้อ เจ้า สาธุ กิ๋นข้าวบ้านกิ่วก่อน เจ้า